大家好，欢迎来到滋味馆。今日用两种中药材，鲜淮山同埋杞子，蒸一个健康药膳肉饼，用全瘦肉蒸，又巧妙，帮助肉饼唔会太柴，适合我哋呢班老友记。健康蒸肉饼，我用咗全瘦肉，要加一啲蚝油、生抽、适量胡椒粉，加翻少少盐啊，再加三汤匙水，同埋粟粉，搅拌均匀备用。好啦，呢度有半盎司杞子。咁仲有一支淮山，将啲淮山去咗皮啊，因为淮山有黏液啊，最好就戴手套啦，冇手套就用张厨房纸拎住。淮山嘅黏液会令到手有痕痒嘅感觉㗎喎。咁将啲淮山切片，切咗片之后呢，再将佢剁成细细粒。嗱，淮山里面嘅黏液可以帮助啲瘦肉冇咁粗鞋嘅。将啲淮山同埋瘦肉用力捞匀一至到两分钟，要加咗淮山先加杞子，怕用力搅嘅时候杞子会爆开，系咁以捞匀就得噶啦。跟住加落只碟嗰度。再用筷子密密麻麻咁篤一啲窿啊，等佢容易蒸得熟同埋藏到汤汁。鲜淮山杞子蒸肉饼，因为淮山同杞子都系有药用价值嘅药材，所以唔建议加肥猪肉嚟蒸。淮山本身有黏液，黏液亦都可以帮助瘦肉冇咁粗鞋。咁当然啦，唔能够要求淮山食落口嘅效果好似肥猪肉咁滑，因为肥猪肉冇益啊嘛。加杞子亦都能令到肉饼有杞子独特嘅甜味。嗱，已经蒸咗大约12分钟，总之一句讲晒，我就觉得好好食，有时间都试下啦。试个好味，请帮忙分享俾你啲朋友。如果片尾有广告，请帮忙播放支持下啦，多谢你哋嘅支持。响下一集，我哋再见。